వల్లభాపురవాసదత్త ప్రభు, భక్తులు కాచే భగవంత, జగద్గురుడవు నీవయ్యా, ఆ జగతికి మూలం నీవేనయ్యా. అత్రి మహాముని సంకల్పం, అనసూయదేవి తపోబలం, అవని పైన నీ ఆగమనం, దివ్యమైన నీ విచిత్ర రూపం. మునులు దేవతలందరూ నీ రూపమును దర్శించి అమితమైన ఆనందమునుంది ముక్తులు అయ్యేరయ్యా. ప్రణవ స్వరూప ఓ దేవా, వేదములను ప్రబోధించి జ్ఞానులకే సుజ్ఞానమును ఒసగి వారన బ్రోచితివి. సాధకుడైన సాంస్కృతికి అష్టాంగ యోగము బోధించి యోగుల పాలిట దైవమువై యోగి రాజువై నిలిచితివి. బ్రహ్మదేవుని తలపులను అక్షర పర బ్రహ్మ యోగమును తెలిపి పునః సృష్టి కారణమైన పరబ్రహ్మవు నీవేనయ్యా. మంగళ రూపం దర్శించి శృంగారముగా భావించి అంగనలతో నీవుంటివని భంగపడినయ్య దేవేంద్రుడు. నీ నిజ రూపం తెలియగను నీ మహిమలను స్మరియింప, నీ కృప వారిపై వర్షించి నిజతత్వమును తెలిపితివి. జంభాసురుని తాకిడికి తాళగలేకపోతినని దేవేంద్రుడు నిను ప్రార్థింప, అసురుని ధృంచిన అనఘప్రియ. స్మర్తృగామియని తెలిసికొని దళాదనుడు నిను స్మరియింప, ప్రత్యక్షం వై నిలిచితివి, వజ్ర కవచమును బోధించితివి. కర్త్యవీర్యుని రక్షించి సహస్ర బాహువుల బలముసగి అష్ట సిద్ధులను ఇచ్చితివి, అమిత పరాక్రం చేసితివి. అశాంతి నుంది రేణుక పుత్రుడు శాంతి కోసమై అలమటించగా సంవర్తావధూత రూపమున శాంతిని ఒసగి ప్రోచితివి. శ్రద్ధ భక్తులతో భార్గవరాముడు నిన్ను చేరి సేవించగా త్రిపుర రహస్యం ప్రబోధించిన త్రిశక్తి రూపుడు నీవేనయ్యా. మదాల సామాత సంకల్పం అలర్కుడు నిను చేరగని యోగ విద్యను తెలిపితివి, యోగీశ్వరునిగా చేసితివి. బ్రహ్మరాక్షసుని సాయమున విష్ణుదత్తడు నిను చేరగనే ఉప్పు తిప్పలు పెట్టితివి, మురిపెముతోదరి చేర్చితివి. విష్ణుదత్తుడు కోరగనే పితృకార్యమున వచ్చితివి, సుశీలమ్మ పిలవగనే అనలుడు సూర్యుడు వచ్చిరయా. కోరికలేవియులే నట్టి పాదంపతులను దీవించి అద్భుతమైన మంత్రమును నొసగి జనహితకారిణి చేసితివి. కాశీలోని స్నానమట, కొల్హాపురిలోని భిక్షమట, చంద్రభాగలో చేతిని కడిగి తుంగభద్రలో నీటిని తాగి, సాహ్యాద్రిపురమున వాసమట, మహూరుగడలో నిత్రయట, చిత్రమయాని సంచారం యోగీశ్వరేశ్వర చక్రవర్తి. కలియుగమందున శ్రీపాదుడవై గురుభక్తులను ప్రోచితివి. నరసింహ సరస్వతి స్వామిగా నీవు గురుభక్తిని ఇలా చాటితివి. మాణిక్య ప్రభువు గలీలలు చూపి స్వామి సమర్థునిగా భక్తులగాచి సాయినాథుడై షిడిలో వెలసి ఆశ్రితులను కాపాడితివి. నిరంతము నిన్ను స్మరియింప, విఠలుడు పలికిన పలుకులివి, పలికిన వారిని పరిరక్షించు వల్లభాపురవాస శ్రీగురుదత్త. శ్రీగురు చరితము చదవండి, సద్గురు శక్తిని తెలియండి, భక్తితో మీరు కొలవండి, దత్తదేవ కృప పొందండి. మంగళమయ్యా గురుదేవా,
ಸಚ್ಚಿದಾನಂದ ಸದ್ಗುರುದೇವ ಮಂಗಳ ಕರುಡವು ನೀವಯ್ಯ ಭಕ್ತುಲ ಬ್ರೋವುಮು ಶ್ರೀ ಗುರುದತ್ತ.